নবিয়ে নিজে বর্ণনা করছইন, সোমবারে রোজা রাখছইন। তে আমরা রোজা রাখি না, মিলাদুন্নবী করতাম, আমরার উপরে অপবাদ। তারা কইন, তারা নবিয়ে রোজা রাখিয়া, আর তারা ধুমধাম করি খাইয়া, নানি? ধুমধাম করি খাইয়া। না, ইলা নায়। নবিয়ে তান নিজর ব্যাপার, এর কারণে শুধু উদ্বোধন করিয়া দিছইন। কউক্কা সুবহানাল্লাহ। খারিজি অকল, ইতিহাসো খারিজি যারা আছইন, এরা নমাজি, ইসলামী আন্দোলন করছইন। কিতা কইয়া আইয়া আন্দোলন করছইন? আলী রাদিয়াল্লাহু তাআলা আনহুর পিছন থাকি বারইয়া আইছইন, আইয়া আলী রাদিয়াল্লাহু তাআলা আনহুরে ফতোয়া দিছইন, এইন কাফির, নাউজুবিল্লাহ। শিয়া অকলে তারার ধারণা কিতা? তারা আশহাদু আন্না আলী আল্লাহ কয়, জানইন তো? নমাজ পড়ে, আশহাদু আন্না আলী আল্লাহ। কেনে বুলে তারার ধারণা অইলো যে আলী অইতা আছিল নবী, জ্ঞানে গুণে হকলতায় দেখছে তো, আলী অইতা আছিল নবী, আর সাহাবায়ে কেরামে পরামর্শ করিয়া মুহাম্মদরে বানাইলিছইন নবী। কউক্কা নাউজুবিল্লাহ। এই ধারণা লইয়া, ভিতরের এই খবাসতি লইয়া নমাজ পড়ে, মসজিদ বানায়, ইসলামী আন্দোলন করে। এরা খারিজিরা আল্লাহর নবীর সাহাবী, যে সাহাবীরে আল্লাহ পাক রব্বুল আলামিনে নবী দিয়া ঘোষণা দেওয়াই দিছইন, দুনিয়াত থাকতে এইন বেহেশতি। কউক্কা সুবহানাল্লাহ। এই বেহেশতি সাহাবীরে কাফির ফতোয়া দিয়া বারইয়া আইছে, ই দল ছাড়িয়া, দল খারিজি অইলো দল ত্যাগকারী, বুঝছইন নি? ইতিহাসো এরার নাম খারিজি। খারিজি এরা, এরা নমাজি, ইসলামী আন্দোলন করছে, আলী রাদিয়াল্লাহু তাআলা আনহুরে কাফির ফতোয়া দিয়া, কউক্কা নাউজুবিল্লাহ। ভিতর বালা নায়, ভিতর বালা নায়, ভিতর বালা নায়। বুঝতে অইবো, খালি নমাজ পড়লে বেহেশতো যাইতো না, যাওয়া যাইতো নায়। এরলাগি আল্লায় কইছইন, "ওয়াকুনু মা'আস সাদিকিন।" সাদিকিন, সত্যবাদী অকলর, সত্যবাদী অকলর লগ লও, সাথে থাকো। ইহদিনাস সিরাতাল মুস্তাকিম। আমরা দোয়া করি, "আল্লাহ, আমরারে সত্য সঠিক পথে চালাও।" দোয়া করি আর না নি? দোয়া করি। ই সত্য সঠিক পথর ব্যাখ্যা আল্লায় দিয়া দিছইন, "সিরাতাল্লাযিনা আনআমতা আলাইহিম মিনান নাবিয়্যিনা ওয়াস সিদ্দিকিনা ওয়াশ শুহাদাই ওয়াস সালিহিন ওয়া হাসুনা উলাইকা রফিকা।" ইহদিনাস সিরাতাল মুস্তাকিমর ইয়ো দিরা, ব্যাখ্যা আল্লায় দিরা। কোরআন শরীফো, অইন্য হাদিস শরীফো নায়, বেজাল কইতা। কোরআন শরীফো আল্লায় কইরা যে সিরাতাল মুস্তাকিম অইলো নবী অকলর পথ। ও সিদ্দিকিন, সিদ্দিকিন সত্যবাদী অকলর পথ, কিতা? শুহাদাই, শহীদ অকলর পথ। ওটা অইলো সিরাতে মুস্তাকিম। যারা শহীদ অইছইন, যারা নবী আছলা, এরার পথ, সিদ্দিকিনর পথ, শুহাদা অকলর পথ, আর সালিহিন অকলর পথ। নেককার, সালিহিনর ব্যাখ্যা দেখউক্কা, নেককার ওলি আল্লাহ, এরা অইলা সালিহিন, এরার পথে আমরা থাকতাম, এরার লগ লইতাম। আল্লায় কিন্তু কোরআন হাদিসর কথা কইছইন না, সিরাতে মুস্তাকিম বুঝাইতে সময় মানুষরে আমরার সামনে তুলিয়া ধরছইন। কউক্কা সুবহানাল্লাহ। মানুষরে তুলিয়া ধরছইন, ও সিরাতে মুস্তাকিম, যে পথে আমার গেছে আইতায়, বেহেশতো আইতায়, ই পথ অউ অলা। অউ এরারে দেখিয়া, এরা যেতা করইন অতা করতায়। কথা বুঝছইন নি? এরা যেতা করইন, আউলিয়ায়ে কেরামে যেতা করইন, অতা করতায়। অতা যুদি করো, তাইলে তুমার মাঝে আমি ওলায়তি দান করমু, বন্ধুত্ব দান করমু, নবীর প্রতি মায়া দান করমু, আর তুমার বংশধারাত আমি অলি আল্লাহ পয়দা করমু। মুনাফিকর ঘরো অলি আল্লাহ অইবা, ধারণা করইন? মুনাফিকর ঘরো, খারিজির ঘরো অলি আল্লাহ নাই। ইতিহাস তুকাউক্কা, ভালা করি নিরপেক্ষ মন লইয়া, কেউর লগে কটাক্ষ করিয়ার না, নিরপেক্ষ মন লইয়া তুকাউক্কা, ইতিহাস ঘাটউক্কা, মানুষ ঘাটউক্কা, এই যুগে যা দেখছইন, ঘাটউক্কা, কম্পেয়ার করউক্কা, তুলনা করউক্কা, করিয়া দেখবা খারিজি অকলর দলভুক্ত যারা অইছে, এরার সিলসিলার মাঝে কুনু অলি আল্লাহ নাই। আপনে যুদি জান বাঁচাইতা চাইন, মান বাঁচাইতা চাইন, তে অলি আল্লাহ অকলর লগে লগে থাকতা, তারা যেতা করইন, তারা যেলা নমাজ পড়ইন, অলা পড়তা, বুঝছইন নি? তারা যেলা আচার অনুষ্ঠান করইন, অলা করতাম। আল্লায় কইরা, সিরাতাল মুস্তাকিম আল্লায় হিকাইয়া দিরা, অলা করতাম আমরা। তারার লগে থাকতাম, আর তারা যেলা হিকাইয়া দিন, অলা করতাম। অকটা অইলো সিরাতে মুস্তাকিম। কুরআন শরীফো নাই, হাদিস শরীফো নাই, কুনতা কইছইন? আল্লায় মানুষ তুলিয়া ধরিয়া দিছে। বুঝছইন? আপনে যুদি অবায় থাকইন, এরার লগে থাকইন, তাইলে আপনার সিলসিলাত, আপনার বংশধারার মাঝে কইতা পারতা নায়, দুই যুগ বাদেও একজন অলি আল্লাহ অইতা পারইন। আর অলি আল্লাহ যুদি অইন, তে আপনারেও দুই যুগ বাদর আগর ইলা অইতো পারে। আল্লাহ পাক রব্বুল আলামিনে ক্ষমতা দিতা পারইন, বুঝছইন নি? এরার দোয়ায় আল্লায় আপনারে মাফ করিয়া দিতা পারইন। সুবহানাল্লাহ। কয়েক যুগর আমরা দোয়া করি আল্লাহর গেছে, আল্লাহ, ই বংশর জানা অজানা, নয়া পুরানা, সারা মুর্দা অকলরে মাফ করিয়া দেও। যুদি আমি হাছাও আল্লাহর বন্দা, আল্লাহর গুলাম অইয়া থাকি, আল্লায় আমার দোয়া ফিরাইতা নায়। হাছা আল্লাহর বন্ধু যুদি অইয়া থাকি, মায়ার মানুষ অইয়া থাকি, তে জানা অজানা, নয়া পুরানা, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর উম্মতরে আল্লায়, মুমিন মুমিনাতরে আল্লায় মাফ করি দেও, ইতা আমরা দোয়াত কই, আল্লায় ইতা কবুল করবা। কউক্কা সুবহানাল্লাহ। আর যুদি ইতাত থাকি না, তেউ খারিজি অকলর থাকিও খালি খারিজি, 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 সুম্মা খারিজি, সুম্মা নমাজি, সুম্মা খারিজি। বুঝছইন নি? সুম্মা খারিজি, সুম্মা শিয়া, সুম্মা মুনাফিক। বুঝাইতাম পারছি নি? এরলাগি হুশ ঠিক করিয়া, এরপরে খারিজি, এরপরে খারিজি, এরপরে শিয়া, এরপরে মুনাফিক, এরপরে মুতাজিলা, এরপরে আপনার পরে, এরপরে রাফিজি, এরপরে মুরজিয়া। অউ যে দলর লগ লইবা, অউ দল করে দিয়া, করে দিয়া আল্লায় যুদি আখতা কেউররে ফিরাইয়া দেয় অলি আল্লাহর পিছনে, ইটা এক্সট্রা অর্ডিনারি আল্লাহর দয়া। আর না হয় আপনে খারিজির বিষ, মুনাফিকর বিষ, শিয়ার বিষ, রাফিজির বিষ, অতা থইয়া যাইরা জানিয়া রাখইন যান, অতার বিষ থইয়া যাইরা। বুঝাইতাম পারছি নি? খালি নমাজি অইলে অইতো নায় ভাই, খালি নমাজি অইলে অইতো নায়। এরাও নমাজ পড়তা, মুনাফিক অকলে নমাজ পড়তা। আল্লায় কইরা, "وإذا قيل لهم آمنوا، وإذا لقوا الذين آمنوا قالوا آمنا।" মুসলমান অকলর লগে যে সময় দেখা অইতো, তারা কইতো, "আমান্না, আমরাও তো ইমান আনছি, দেখো না আমরার সিফাত সুরত।" কত বড় রইসুল মুনাফিকিন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর সামনে দাঁড়াইয়া মসজিদে নববীত কয়, "ও রাসূলুল্লাহর উম্মত, এইন কে জানো নি?" রাসূলুল্লাহরে দেখাইয়া ওয়াজ করের রইসুল মুনাফিক। রাসূলুল্লাহর সামনে দাঁড়াইয়া কয়, "ও রাসূলুল্লাহর উম্মত, চিনো নি এইন কে? এইন আল্লাহর রসুল, এইন আল্লাহর রসুল, এনে মানা লাগবো।" অথচ হে মানে না। তার সিফাত সুরত কি ফিটফাট, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর লগে থাকে, সাহাবায়ে কেরামর লগে থাকে, দেখা অইলে কয়, "আমান্না, তুমি তাইন আমরারে সন্দেহ করিও না, আমরা ইতা একটু বেজুইত করি, ইতা সন্দেহ করিও না, আমরা তো আমান্না, আমরা তো ইমানদার, ইমান আনছি, নমাজ পড়ি দেখো না, সুরত দেখো না আমরার।" বলতা, "ওয়াইজা খালাউ ইলা শায়াতিনহিম", তারার শয়তান অকল মুনাফিক অকলর কান্দাত যে সময় যায়, হিতায় জিকাইন, "এই, তুমরা হিনো গেলায় কিওর লাগি?" কয়, "ইন্নামা নাহনু মুস্তাহজিউন।" গেছলাম ই বুকা অকলর লগে তুড়া ধুকা দিবার লাগি, ঠাট্টা করবার লাগি। নাউজুবিল্লাহ। ও ইতা মুনাফিক অকলর লাগি আস্তা এক সূরা আল্লায় নাজিল করিয়া, একবারে চিত্র, পুরা চিত্র আল্লায় তুলিয়া দিছইন কোরআন শরীফো। সূরা মুনাফিকু, আরো আছে, অন্যান্য আয়াতো আছে, ভিন্ন জাগাত আছে। আল্লায় কইছইন, "ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার।" সব দুজখি অকলর পাওর তলে থাকবা মুনাফিক অকল, নাউজুবিল্লাহ। নমাজি অকল, মুনাফিক অকল। নমাজি, মুনাফিক। এরলাগি খালি নমাজ পড়লে আর ফিটফাট, বার দানিশ তোর শুদ্ধ আছে, ভিতর দানিশ নাই। ভিতরে, ইটা মানুষর একটা নেচার, সব মানুষর একটা নেচার, ইগু কুখাসলত। আমি তাহাজ্জুদর নমাজ পড়ি, নানি? আমি ফিটফাট অইয়া নমাজ পড়ি, আমার অজু পড়ি সুন্দর করি, আরো একজনর অজু দেখলে, আরো একজনর একটু খারাপ দেখলেউ আমার ভিতরে খিড়খিড়ি করে, দোষারোপ করি। দেখইন যান, আমার দোষারোপ করতে ভালা লাগে। দেখো, আইচ্ছে নমাজো, কুন্তা জানে না, অজুও জানে না, কুন্তা না, অউ খালি তিসনিস করি, তিসনিস করি। ইটা অইলো নেচার, ইটা অইলো নেচার মানুষর। একজরা আমল কুন্তা ভালা করিয়ারলেউ নিজরে খালি দেখতে আরম্ভ করে, খালি নিজরে দেখে, আমি অলা করছি, আমি অলা করছি, আমি অলা, আমি করছি, আমার বাবায় করছে, আমার দাদায় করছইন, মসজিদ দিয়া দিছইন, আমার বাবা মতল্লি আছলা, আমার দাদা মতল্লি আছলা, সেক্রেটারি আছলা, অতা খালি গফ করে। বলতে বুঝছেন? খালি গফ করে, আমি, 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 আমি অতা করছি, আমি অতা করছি। ইটা তার মজা লাগে। আর অউ আমিটাউ দোষ, অউ আমিটাউ ভিতরে আছিল। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ধরছইন, পাক্কা নমাজি, যার সম্পর্কে, যার বাহ্যিক অবস্থা দেখিয়া সাহাবায়ে কেরাম পর্যন্ত মুগ্ধ আছলা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ভিতরর রোগ ধরছইন। ই তাইন যে ই পরিপাটি, কিন্তু ভিতরর মাঝে ইনো যা সাহাবী আছইন, সারার থাকি তাইন বালা, নাউজুবিল্লাহ। নমাজি। কিন্তু এর বাদে দাঁড়াইছে কিতা, আল্লার রসুলে তান ভবিষ্যৎবাণী করিয়া থইছইন যে এর বংশ থাকি ফিতনা ছড়াইবো, নাউজুবিল্লাহ। কেনে ভিতর বালা নায়, বার ফিট, নমাজি। মসজিদ মাদ্রাসা হকলতার লগে সংশ্লিষ্ট। হ্যাঁ, আমি কইছলাম খারিজি অকলর সিলসিলা তুকাইয়া দেখউক্কা, অলি আল্লাহ পাইতা নায়, বড় আলিম পাইবা। মাদ্রাসা বানাইছইন, মসজিদ বানাইছইন, নায় নি? কিতাব লেখছইন, বড় বড় কিতাব অকল লেখছইন। আজীব ঘটনা অকল আছে। তাইন অতা করছইন, অতা করছইন। হাজার হাজার মানুষ, লাখ লাখ মানুষ আছলা তান পিছনে। বুঝছইন নি? ইতা পাইবা, কিন্তু অলি আল্লাহ পাইতা নায়। বড় বুজুর্গ, অলি আল্লাহ অইলা বুজুর্গ, আলিম, কউক্কা সুবহানাল্লাহ। আর ইনতাইন কইলাম, খারিজি অকলর বংশ পরস্পরায় বড় বড় আলিম অকল, বুজুর্গ। আর ইনতাইন অইলা বুজুর্গ, আলিম, অলি আল্লাহ, কউক্কা সুবহানাল্লাহ। কুনবায় যাইতাম? হুশ ঠিক করি আমরা। বলে যে, "ও ভাই, সারা গেছইন গি ও ভাই, আর আমরা বাকি রইলাম।" না, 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 ইলা অইলে অইতো নায়, বেহেস্তো যাইতাম পারতাম নায়। বেহেস্তো যাইতাম পারতাম নায়, বেহেস্তো যাইতে অইলে ধারা আল্লায় হিকাইয়া দিছইন, আল্লায় নমাজর নির্দেশ দিছইন, হজর নির্দেশ দিছইন, সদকা খয়রাত সারার নির্দেশ দিছইন, এর বাদে নির্দেশ দিছইন, "ওয়া কুনু মাআস সাদিকিন", নবী দিয়া হিকাইয়া দিছইন, "মান তাশাব্বাহা বিকাউমিন ফাহুয়া মিনহু।" আমরা এই দুনিয়াত থাকতে যারার লগে মন মিলাইয়া, দল মিলাইয়া চলমু, হাশরর ময়দানো আল্লায় এরার লগে উঠাইবা, এরার লগে উঠাইবা। আরো হাদিস শরীফ আছে, "আল মারউ মাআ মান আহাব্বা।" আল্লার রসুলে সাহাবীরে কইছইন, "তুমি যারে মহব্বত করো, তার লগে হাশর অইবো।" সুবহানাল্লাহ। এরলাগি আমরা মহফিলে মিলাদুন নবী, মিলাদুন নবী, নবীর চরিত্র নবী নিজে বর্ণনা করছইন, উদ্বোধন করিয়া দিছইন নিজর ব্যাপার। ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইহি নিজর ব্যাপার যে সময় কইতা, ই সময় কইতা ফকির মোহাম্মদ আব্দুল লতিফ, অলা নায়? আর যারা আলিম অকল আছলা, যারা জানতা, এইন কইতা শামসুল, আর এইন তাইন কইতা, আস্তে আস্তে কইতা শামসুল আরিফিন, শামসুল উলামা, আল্লামা ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইহি, আর তাইন নিজরে কইতা ফকির মোহাম্মদ আব্দুল লতিফ। অলা কইতা না? নিজর ব্যাপারর লাগি আল্লামা ইতা কইতা না, শামসুল উলামা ইতা কইতা না, ইতা আমরা কইতাম। কউক্কা সুবহানাল্লাহ। এরলাগি দেখবা, যত দুরূদ শরীফ, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা, সাইয়্যিদিনা আছে, ইতা সাইয়্যিদিনা আমরা লাগাইছি বেদাত। কথা বুঝছইন নি? আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ। ই সাইয়্যিদিনা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইছইন না? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে যত দুরূদ শরীফর নির্দেশ দিছইন, ইতাত সাইয়্যিদিনা নাই। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি মুহাম্মদ, আল্লাহুম্মা বারিক আলা মুহাম্মদ ওয়া আলা আলি মুহাম্মদ। অলা নায় নি? ইটা নিজর ব্যাপার। এরলাগি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে সাইয়্যিদিনা কইছইন না। মিলাদুন নবীর মিলাদ সম্পর্কে আমরা অউ যেলা সাইয়্যিদিনা কই, নায় নি? বালাগাল উলা যেলা পড়ি, ইটা আমরার বানাইল। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে বালাগাল উলা বানাইছইন না, আমরা বানাইছি না নি? আমরা বানাইছি, ইটা বেদাত, বেদাতে হাসানা। খালি বেদাত বেদাত কইয়া কপাল কুচ করলে অইতো নায়। মিলাদুন নবী বেদাত, বুখারী শরীফর খতম বেদাত, মিলাদ শরীফ বেদাত, বুখারী শরীফর খতম বেদাত। বেদাত কইয়া কপাল কুচ করলে অইবো? খতমে ইউনুস বেদাত, খতমে নারিয়া বেদাত। আর বেদাত করছইন, ইতা করছইন সব অলি আল্লাহ অকলে। শাহজালাল সাব রহমতুল্লাহি আলাইহি করছইন, ফুলতলি সাব কিবলায় করছইন, বদরপুরি সাবে করছইন। বদরপুরি সাবর উস্তাদর সিলসিলায় সারায় মিলাদুন নবী, মিলাদ শরীফ করিয়া গেছইন। কউক্কা সুবহানাল্লাহ। বেদাতি কারে কইতা? কারে কইরা বেদাতি, বুঝবাইরা? সারা অলি আল্লাহ অকলরে আপনে বেদাত কইয়া বেহেশতো যাইতাগি? না, খারিজি অকলর পিছনে যাওয়া লাগবো।